So what is up everyone? I hope all are good. Aha koru sobe bhale kukole ase. So aji moi eta explorer hisabot nohoy eta roaster hisabot aisu. Ghorot bori amuni lagi use ekane nijoke motivate koribo karone moi YouTube video ba Facebook video ma sao. Kintu tate ji ji ulaise aji kali kando he bilak dekha pai mur obostha. Are mujhe chakkar aane lag gaya ab. Are bhai ladki chala gaya. So literally হাগি আছে তার বাইরে একো ওয়ার্ডস নাই অলরেডি বহুত রোস্টারে রোস্ট কৰিছে হে মানুহজনক ইয়া লড়াজনক বা ইলেনজনক দিয়ে নহওক সো পেটি গঙ্গা মে মেবি হাত ধোলো হ্যালো গাইস ওয়েলকাম টু মাই এডিশনাল এন্ড ইউ ওয়াচিং মিস্টার জেএসবি তো গাইস আজ মে ঘর পে হুম বাহার নে গয়া হুম তোমালো নে কুছ পুছা পুছা মানে কুছ অর ইয়ে মেরা পাবজি বাগি হে তো আপ লোগো মে পুরা ফুল দিখাউঙ্গা তো আজ মে কুছ কৰনে ৱালা হুম তো গাইস wait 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 video to agbarar agote ami content to sailong ki bonais amar pondite ek ghontar bidor kene gari bonua jay by mr jsb sao bolok ek ghontat ki kore ek ghontat gari bonai dekhay ki kom amar matha khujai goise sao bolok तो मैं बैक कैमरा ऑन करके आप लोगों को समझाता हूँ ठीक है तो गाइस ये मेरा पबजी बागी ये कार मैं खुद बनाया ठीक है तो गाइस आज कुछ करने वाले हैं ठीक है तो मैं आप लोगों को समझाता हूँ तो जब ये घूमेगा ये वाला जब घूमेगा तो देखिए आप लोग ये आगे जा रहा है ना ठीक है लेकिन था ये वाला सेम जो है ये सेम यहाँ से नीचे नीचे तक ठीक है यहाँ से नीचे तक वहाँ तक तो यहाँ से Wait a minute. I have a question for you all. मैं जी देखा पैसा आप लोगों के हेड देखा पाया सने অলপতে কণ্টেণ্টটো দেখা পাইছিলে কি লিখা আছিল এঘণ্টাৰ ভিতৰত গাড়ী বনাই ন' ইউ আৰ ৰং টোটেলি এইটো চাৰ্ভিচিং বুলি কয় ইয়েছ তো আবি হম কুছ মডিফাই কৰিম ঠিক আছে তো পেলে তো ইয়াৰ ইসকো থোৰা কাটনা পৰিয়া কাট কাট ইসকো নিকাল লেঙ্গে ঠিক আছে নিকাল কে মতলব ডাৰ্ক কৰিম মতলব রিভার্স ৱালা যো সিস্টেম হে উসকো হম নিকাল লেঙ্গে ঠিক আছে এবাৰ ষ্টাৰ্ট কৰি দিম খালি ডাউন কৰো সং কৰ দিয়া আপোনালোকে চাগে গাঁও ভিজিট কৰিছে বা গাঁৱতে থাকেই একো নাই ন' প্ৰব্লেম তাতে চাগে আপোনালোকে খটাখুৰ ল'ৰা ছোৱালী দেখা পাইছে যোনে মানে চাইকেল এখন পালে বহুত হেঁপা মানে বহুত দিনো মূৰত পাইছে চলাম বম বেয়াকৈ চলাম মানে যদি দেখা নাই চাই লওক আমাৰ পণ্ডিতৰ এই গাড়ীখন বনোৱা উদ্দেশ্য কি হয় আপোনালোকে কি বুলি ভাবে যে পাবজি খেলিব যাব কিবা ভিডিঅ' বনাব ভাল চাই ভিডিঅ' বনাব মানে লাইক ইয়েছ অফক'ৰ্ছ বাট একচুৱেলি কি কৰিছে আপোনালোকে চক আমাৰ খটাখুৰ ল'ৰাটোৰ কাণ্ড চালে হয়নে নহয় আৰু আৰু কি কি কৰে এই ৰাম অলৰাউণ্ডাৰ হয় গানো গাই পিনে মাই ডগ্স লেটছ চেক ইট আউট बंद करो हाथ जोड़ के मैं मोदी साहब से गुजारिश करता हूँ নীল আকাশ এদিন শ্বিলঙলৈ গৈ আছিল টেক্সি গাড়ী লও য়েছ
সো সেই টাইমত মাজ ৰাস্তাত বম প্ৰচণ্ড পাতিব লাগিলে। সো সেই পাতাৰ পিছত যোনটো গোন্ধ ওলাইছে এই গোন্ধৰ নাতিজা এইটো, নাথিং এলছ। সো গাইজ আজিৰ কাৰণে এইখিনিয়ে, এইখিনিতে সমাপ্ত কৰোঁ, নহ'লে আমাৰ কি কওঁ হৈ যাব আৰু। অ'কে, সো ভিডিঅ' যদি ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাৰিব আপোনালোকৰ ফ্ৰেণ্ডৰ লগত। সো দেট নেক্সট ভিডিঅ'ত লগ পাম, টিল দেন টেক কেয়াৰ, বাই বাই, পিছ আউট।